ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ، ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ، ތީ ފުރާނަގެ ދިރުމޭ މަގޭ ލޯބިވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. މަސްތުވެއްޖެ ކަލާ ފެނި ހުވާ، ތިޔަ ހަނދާންތަކުގައި ނިމިދަނީ ރޭދުވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ފެންނަ ހިނދު ތިޔަ ނަޒަރު ހިތް ޒަހަމް ކޮށްލަޔޭ. ކޮންމެ ހަރަކާތަކުން ވެސް އަސަރު ކުރުވަޔޭ. ފެންނަ ހިނދު ތިޔަ ނަޒަރު ހިތް ޒަހަމް ކޮށްލަޔޭ. ކޮންމެ ހަރަކާތަކުން ވެސް އަސަރު ކުރުވަޔޭ. ތި ހިތުގަ މި ލިޔެވިއްޖެ މަންޒިލެއް ތީ އެދޭ ހިތްމަގޭ ލޯބިވާ. މަސްތުވެއްޖެ ކަލާ ފެނި ހުވާ، ތިޔަ ހަނދާންތަކުގައި ނިމިދަނީ ރޭދުވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ހިތް މި އުފަލުން ނަށޭ އަންނަ ހިނދުގަ ކަލާ، ފެންނަ ހުވަފެންތަކުގެ އަސްލަކީ ވެސް ކަލާ. ހިތް މި އުފަލުން ނަށޭ އަންނަ ހިނދުގަ ކަލާ، ފެންނަ ހުވަފެންތަކުގެ އަސްލަކީ ވެސް ކަލާ. ރަތްވިލާތައް އެކިކޮށް ބުނަން ހިތް އެދޭ ސޫރައެއް ނެތި ނޫނީ ހުވާ. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ، ތީ ފުރާނަގެ ދިރުމޭ މަގޭ ލޯބިވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. އަސްލު މައުރީން ކައިރީގަ ބުނީމެއްނު ދޯ، 2-3 މިނެޓަށޭ ހިތްދޭނީ. ބޮޑަށް ހީވަނީ ހިތް ދިނުމަށްވުރެ މުޅި މި އޯޑިއަންސާ ޖަޖުންނާ ދެން ތިބި ބައިވެރިންގެ ހިތްވެސް އަތުލައިފިހެން. ކިހިނެއް ދެ ކުދިން؟ ވަރަށް ރީތި ހުށަހެޅުން. ތި ދެ ކުދިންނަށާ މިތާނގަ މިތިބި ހުރިހާ ކުދިންނަށާ ބޭންޑަށާ ޖަޖުންނަށާ އޯޑިއަންސަށާ ތި ދެ ކުދިންނަށް ވެސް ހަމަ ހިތް ހިބައިން ދީފި. ވަރަށް ރީތި އިނގޭ ތި ކިޔުން އަސްލު. ސަރ ވާނެ އަދި މިރޭ ކިޔާލަދޭން މި. އަސްލު ވެސް. ވަރަށް ބޮޑު ރިކުއެސްޓް. ޖަޖް. ހަމަ މިތަނަށް އައިސް. އިއްބެގެ ލަވައެކޭ، ލަވައެކޭ. އައިސް ކިޔާލާނެ. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ. ހިތްދެވިއްޖެ ކަލާޔަށް. ފުރާނަގެ ދިރުމޭ މަގޭ ލޯބިވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. މަސްތުވެއްޖެ ކަލާ ފެނި ހުވާ، ތިޔަ ހަނދާންތަކުގައި ނިމިދަނީ ރޭދުވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. Thank you. Thank you, sir. އިއްބެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްމަޓޭ ބުނެލަން ބޭނުންވަނީ ވަރަށް ހިތްގައިމު ލަވައެކޭ، ހަމަ ވަރަށް ތަފާތު ކިޔުމުގެ ދެމީހުން ކަނެކްޝަން އަހަންނަށް ހަމަ ވަރަށް ރީއްޗޭ، ދެމީހުން ޕަރފޯމަންސް ހަމަ ވަރަށް ރީއްޗޭ. ދުނިޔެއަށް ހަމަ keep sharing love always. ލޯބި މުޅި ދުނިޔެއަށް ހުރިހާ އެންމެންނަށް ވެސް. Love all around. އުފާވެރިކަން. ދެން ކޮންމެ ޝޯއެއްގަ ހަމަ ޝުކުރުގެ ތަންކޮޅެއް ދޭ އައްމަޑޭގެ އަނެއްކާ ހަމަ ޝޯގަ ހަމަ ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ އަހަރުމެންގެ ޝޯއަށް ލިބެމުން އަންނަ ތަރުހީބު، ޓީވީ ބަލަމުން އަންނަ ހުރިހާ ލޮބުވެތި ބެލުންތެރިންނަށް ފަށްފަށުން ޖަޖުންގެ ހިތުގެ އަޑިން، ހުރިހާ ޖަޖުންގެ ހިތުގެ އަޑިން، އަދި ނުވިތާ ކޮންޓެސްޓަންޓުން ޕީއެސްއެމްގެ ފަރާތުން އަދި ބޭންޑުގެ ނަމުގަ ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން މައުރީން އެންޑް ވަސީމްގެ ފަރާތުން ވެސް. ޝުކުރިއްޔާ. Thank you. ފުރަތަމަ ކަމަކަށް އިއްބެ ބުނިހެން ކުޑަކޮށް ފޯސް ކުރާހެން ހީވޭ. އެކަމު ވަރަށް ރީތި. ވަރަށް ލޯބި ދެކުދިންގެ ކެމިސްޓްރީ ވެސް. ދެން ތި ލަވަޔަކީ މީރާ ވަރަށް ރީތި ލަވައެއް އިއްބެގެ. އަބަދުވެސް ވަރަށް ރީތި ލަވައެއް. ދެމީހުން އެއްފަހަރަކު ކިޔާލިން ވަރަށް ހާލުގަ ދޯ. My advice to you is keep going forward. ކިތަންމެ ވަރެއް ވިޔަސް އަބަދުވެސް އެހާ ލަވަ ކިޔާ ހިތުންކަން ކިޔަނީ ހަމަ ގައިމުވެސް މިއަދުގެ ޕަރފޯމަންސުން ފެނިއްޖެ. Never give up. Thank you. Thank you. ބޭނުމެއް ނޫން ޕަރފޯމަންސަށް އެއްޗެއް ބުނެލާކަށް އެހާ ބޮޑު. ދެން މިއަދު މި އެއްކަލަ އެލިމިނޭޝަން ދުވަސް ދޯ. ހީލާފަ، ރޯލާފަ. ވަރަށް ދެރަވާ ދުވަހެއް އަސްލު. އެންމެ އަންފޮގެޓަބަލް ދުވަސް މީ ދޯ. ކޮންމެ ބާކީ އެޕިސޯޑް ވެސް ވަރަށް ވަރަށް ހަނދާން ހުންނާނެ އަބަދުވެސް. ތިކުދިންނަށް ބުނަން އެއްކަލަ ސްޕެޝަލް ކަންތައް ހުރިހާ ކުދިންގެސް މިއަދު ކިޔާލަދޭން ބޭނުންވޭ އިނގޭ. ތި ވަރަށް ހާއްސަ ކުދިންކޮޅެއް އަސްލު. އަޒްލީގެ އެންމެ މެޖިކް ޕަވަރސްއަކީ އިނގޭ ކިޑިއަށް ފާހަގަކުރެވޭ އަބަދުވެސް ހުރިހާ ޕަރފޯމަންސެއްގަ އަޒްލީގެ ބިއުޓިފުލް ވޮއިސް. And mashallah, your graceful moves ހަމަ grabs the audience އިނގޭ. އިޝާންގެ، އިޝާން އަބަދުވެސް ލަވަ ކިޔާއިރު ހުންނާނެ ހީލައިގެން ދޯ. ފާހަގަކުރެވޭ ދޯ ހުރިހާ ކުދިންނަށް. އެހެންވެ، that smile makes everybody smile އިނގޭ. And that variation ހަމަ އެންމެންގެ އެޓެންޝަން ހޯދާލާ. އެއީ ތި ކުދިންގެ ސުޕަ ޕަވަރސް އިނގޭ. Thank you. ކުރިއަށް ހަމަ މި ހުރިހާ ކަންތައްތަކެއް އިތުރަށް ޕަވަފުލް ވާނެ ކަމަށް ހީކުރަން އިނގޭ. Best of luck. Thank you.